Tangsalo West Bengal ni Bidhan Sabha chongbari result saklaijakmani bisi sibani yagulo 293 achukthaini bisingo 206 achukthaiono kwbang vote mari bai kwplai ongwi haphango achuknani thangwi tongo BJP. BJP kwplai ongmani yagulo kwraksalo hasteo kiphilkha Tripura ni kwcham montri okra MP Biplab Kumar Deb. Aswk Rajakhor agulini MBB airport o sokphai kheno MP Biplab Kumar Deb no lamjak songnani bagwi thangwi sogwikha montri Susanto Chowdhury no khobwi bodolni tei kubun adongrok. Khumni mala kanrwi MP Biplab Kumar Deb no lamjak sogwi naharkha bodolni adongrok. Aswk MBB airport o sokphaimani yagulo koktwma thumnairokni bwskango kok sanani thangwi MP Biplab Kumar Deb sakha, West Bengal ni lukurok BJP haphangno chajagwi kwbang vote mari bai kwplai khlaikha, haphango tubui phaikha BJP no. West Bengal o chongbarini pirmungo thangwi BJP haphang achuk rwui kabokha hinwi sakha MP Biplab Kumar Deb. Aboni logi logi bodolni samung khlaijakmani no twibo kok sakha MP Biplab Kumar Deb. কলকাতায় তো 21 তারিখ ইলেকশন হবে, 21st, আর সেটা কেন হতে পারেনি? ওনার ভাইকে। স্যার, মমতা বন্দ্যোপাধ্যায়ের অভিযোগ, ইলেকশন কমিশন নাকি আপনারা খেলছেন, সেই অভিযোগকে কি বলবেন? গম কেস। সময় নেই। স্যার, আগামী দিনে কেন্দ্রীয় দায়িত্ব, বড় দায়িত্ব পেতে চলেছেন কি আগামীতে? যেটা দায়িত্ব আছে বিশ্ব, যেটা আমাকে দায়িত্ব দেয় মোদিজি, অমিত ভাই, party central president, মিনিস্ট্রির কোনো সম্ভাবনা? এর চাইতে বড় দায়িত্ব আর কি দিতে পারে আমাকে? পার্টির সমস্ত কিছু দিয়ে দেয়। এর চাইতে ঈশ্বরের কাছে আমি তাদের দুজনের সুস্বাস্থ্যের কামনা করি। ওরা দুজন বেঁচে থাকুক, ভারতবর্ষ স্যার, অভিষেক বন্দ্যোপাধ্যায় বলেছিল 4 তারিখ পরে দেখা হবে, খেলা হবে, অমিত শাহকে বলেছিল, কি বলবেন এই বক্তব্যটাকে? পাগল, পাগলের সঙ্গে কেউ কথা বলে? দূরে থাকা উচিত। শেষ, গম case, finish, party শেষ। পশ্চিমবঙ্গের মুখ্যমন্ত্রীর মুখ কাকে আমরা দেখতে পাবো? ও পার্টি নির্ণয় করবে, এখন মাত্র ইলেকশন শেষ। সাংসদ বিপ্লব কুমার দেবের সাথে একই গাড়িতে করে আসেন রাজ্য সরকারের মন্ত্রী সুশান্ত চৌধুরীও ওনার সাথে আসেন। তারই চিত্র সরাসরি দেখতে পাচ্ছেন আপনারা। এই দেখতে পাচ্ছেন কর্মীরা বিভিন্ন উৎসাহ উদ্দীপনার মধ্যে। Kwraksalo MP Biplab Kumar Deb hasteo phai sokphaikha hinkhe Udaipur Mata Tripura Sundori mwtai nogo thangwi mwtai barokha. Aswk mwtai barokmani jorao MP Biplab Kumar Deb ni logio manjakha MLA Abhishek Debroy, MLA Ranjit Das tei MLA Bindu Debnath. Aswk mwtai barokmani yagulo West Bengal o kwbang vote manwi BJP haphang paimano twi kok sakha MP Biplab Kumar Deb. ভিতরে দেওয়া আছে, স্যার। এই ব্যাপারে স্যার, আপনি কি বলবেন? বিপ্লব তো সবসময় আছে। কমিউনিস্টরা এখানে বিপ্লব ডাকতো, তো আমি চলে এসেছিলাম। এরা তো বিপ্লব দীর্ঘজীবী হোক বলতেন। কিন্তু এখানে যে একটা, মানে, আপনি তো অন্যতম কাণ্ডারি ছিলেন এই নির্বাচন জয়ে, তো তো এই ত্রিপুরাতে কি তার একটা নতুন ইঙ্গিত বা নতুন দিশা আসতে পারে রাজনীতিতে? আমি তো ত্রিপুরাতে আছি, এখানে যেখানে বসে আছি এই জায়গাটার এমপি আমি, member of parliament. তো আমাকে তোমরা কম দেখো, তার জন্য ভুলে যাও। তো আমাকে, কারণ খালি ত্রিপুরেশ্বরী মা আমাকে আরও কিছু কিছু দায়িত্ব দিয়েছে, কিন্তু তোমরা শুধু ত্রিপুরাটা থাকলেই তোমাদের ভারতবর্ষ থাকবে তেমন না। আজকে যদি পশ্চিমবঙ্গটা যদি না বেরোতো, পাকিস্তান বানিয়ে ছেড়ে যেত, ওখানে থাকা মুশকিল হয়ে যেত। ভারতবর্ষের কৃষ্টি, সংস্কৃতি, ব্যবস্থা উনি কোনো কিছু মানেন না। উনি সেন্ট্রাল ফোর্স মানেন না, উনি ইলেকশন কমিশন মানেন না, উনি সংবিধান মানেন না, উনি অ্যাডমিনিস্ট্রেশন মানেন না, উনি পুলিশকে মানেন না, উনি সেনাবাহিনীকে মানেন না, কিচ্ছু না। একটা মানে অটোক্রেসি ছিল এখানে। উচ্ছৃঙ্খল, উচ্ছৃঙ্খল একটা মহিলা, উচ্ছৃঙ্খল, যেটা উচ্ছৃঙ্খল মহিলা। আর সেগুলো করে একটা ব্যবস্থিত পশ্চিমবঙ্গের যারা কালচারাল লোক, পশ্চিমবঙ্গে জানা যায় বঙ্কিমচন্দ্রের বন্দে মাতরমের জন্য, রবীন্দ্রনাথ ঠাকুরের জনগণমন অধির জন্য। ভারতবর্ষের মধ্যে কোনো মুখ্যমন্ত্রী জনগণমন অধি যেই মাটিতে রচনা করেছে, সেই মাটিতে পশ্চিমবঙ্গে স্কুলের মধ্যে, কলেজের মধ্যে জনগণমন অধি উনি বন্ধ করে দিয়েছেন। ওনার জয়গান করতে হবে। এই দুর্দশা, বঙ্কিমচন্দ্রের বাড়িতে তালা লাগিয়ে দিয়ে বসে রেখেছে বন্দে মাতরম রচয়িতা। নেতাজি সুভাষচন্দ্রের কৃতিত্ব সেগুলোকে মুছে দিচ্ছে। যেখানে মূর্তি আছে সেখানে তৃণমূলের একটা কপি বানিয়ে যাতে মূর্তিটা না দেখা যায়। এই যেগুলো করেছে, তার মানে কি বাঙালি কালচারটা, ভারতবর্ষের কৃষ্টি সংস্কৃতি ব্যবস্থাকে শেষ করার জন্য উনি যা যা করার সব করেছেন, কিন্তু ভারত মাতা ও সত্যমেব জয়তে আজকে মানুষ মুক্তি পেয়েছে। দেখতে পাচ্ছেন ইতিমধ্যেই। Rajakhor Agulini simi Omitni kokthum, Chini Khorang.